Hello class and welcome to English class with me, Mrs. วรวรรณ คูเกื้อ กิตติรัตน์ค่ะกลับมาเจอกันอีกแล้วนะคะสำหรับวิชาภาษาอังกฤษค่ะและวันนี้นะคะเราก็ยังคงอยู่กับ unit ที่5นะคะ talking the talk ก็ยังคงเป็นเรื่องเกี่ยวกับการใช้ภาษาโอเค now I have one question what do you say when you greet people เวลาเราจะทักทายคนอื่นเราพูดว่าอะไรบ้างคะแน่นอนว่ามีหลากหลายมากมายเลยนะคะไม่ว่าจะเป็น Hello, Hiya, Good morning, How do you do, What's up, How are you doing, How have you been เราใช้หลากหลาย We use variety of ways to greet people, right? ทำไมเราต้องใช้ภาษามากมายหลากหลายเหล่านี้ในการแค่จะทักทายคนมันเป็นเพราะว่า We use different language to talk with different peopleเราใช้ภาษาที่มันแตกต่างกันนะคะในการที่เราพูดคุยกับคนแตกต่างกันนะคะยกตัวอย่างเช่น if you want to greet a friend you can say just hello hiya what's up แต่หนูจะพูด what's up กับครูได้ไหมคะไม่ได้ no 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 you have to say like good morning or how have you been like that ใช่ไหมคะแต่ละคนแต่ละสถานที่แต่ละ situationWe use different language. วันนี้นะคะ so today we're going to learn how we can use different language to talk with different people and different situations. Okay, now I would like you to look at these two photos and I would like you to guess where are the people in these photos. เขาอยู่ที่ไหนกันคะ มาดูรูปแรกนะคะ ผู้หญิงสองคนนี้ where are they? เขาอยู่ที่ไหนดี Maybe in...คาเฟ่ใช่ไหมเขาน่าจะอยู่ในคาเฟ่เนาะกำลังสั่งอาหารอยู่นะคะ another one another picture where are they this one is in a hotel มีภาพในคาเฟ่นะคะแล้วก็มีภาพของโฮเทลด้วยนะคะ and I would like you to think about this which situation is more formal สถานการณ์ไหนที่มันดูเป็นทางการกว่ากันลองดูภาพที่คาเฟ่และก็ที่โฮเทลสิคะ of courseThe situation in the hotel is more formal, ใช่ไหม แน่นอนค่ะ สถานการณ์มันไม่เหมือนกันแล้ว มันเป็น formal กับ informal, เนาะ ทีนี้ I would like you to look at the languages that the people use in different places, in the cafe and in the hotel. So now, I would like you to listen to the two conversations here. The first one is at the local coffee,And another one is at the hotel. 1. At the local cafe. Hi, Nancy. What can I get for you? Can I have an orange juice, please? Sure. Are you having anything to eat with that? Have you got any snacks? You name it. Do you want something sweet? No, I fancy something savoury. We've got crisps. Sounds good. What flavour do you fancy?2. At the hotel. Good morning, sir. Welcome to the Grand Hotel. Did you have a reservation? Yes, the name is Wilson. I made a reservation for 3 nights, but I was hoping to change it. I was thinking of extending my stay. Let me have a look for you. How many days were you thinking about staying, Mr. Wilson? I wondered about staying an extra 2 nights. Certainly, sir.You have reserved a double room, haven't you? Yes, but I was wondering if the executive suite is available. Yes, of course. No problem at all. Okay, now, you have listened to the two conversations already. And now I would like you to take a look at the languages used in the two conversations. Okay, the first one, the first question. What time is being spoken in both conversations?ทั้งสอง conversation นี้สองบทสนทนานี้ค่ะมันเกิดขึ้นตอนไหนแน่นอนค่ะมันเกิดขึ้น at the present time มันเกิดขึ้นณตอนนี้เลยใช่ไหมดูอย่างตัวอย่าง Hi Nancy what can I get for you I can have an orange juice please อยากจะไปสั่งอาหารสั่งเครื่องดื่มใช่ไหมคะก็คือณตอนที่เขาพูดตอนนั้นเกิดขึ้น present timeนะคะ เช่นเดียวกันกับ at the hotel ค่ะ Good morning sir, welcome to the Grand Hotel. Did you have a reservation? Yes, my name is Wilson. I made a reservation for 3 nights. But I was hoping to change it. I was thinking of extending my stay.
ตรงนี้ก็คือพูดถึงว่าอ้าวได้จองไว้ไหมจองไว้นะแต่ว่าอยากจะเปลี่ยนใจอยากที่จะขยายเวลาออกไปก็คือเขาก็พูดตอนนี้แหละเขาไม่ได้พูดเวลาอื่นเลยเนาะพูดถึง present time นะคะ and another question which verb tenses are used in dialogue in the cafe ลองดูตัวที่เป็นสีฟ้านะคะว่าเขาใช้ verb tense อะไรแน่นอนพูดถึง present ก็ต้องใช้ present ถูกไหมเป็น present simple andpresent continuous เขาใช้ present simple นะคะแล้วก็ present continuous แต่เราลองมาดูที่ใช้ในโฮเทลกันบ้าง which verb tenses are used in a dialogue at the hotel เขาใช้อะไรคะตัวสีฟ้าตรงนี้เขาใช้เป็น past simple and past continuous สองตัวนี้พูดถึง present time เหมือนกันแต่ใช้ verb tense คนละตัวเลยตัว at the local cafe ใช้เป็นpresent แต่ at the hotel ใช้เป็น past นะคะคุณเลยอยากรู้ว่า why do we use different tenses in these dialogues ทำไมเราถึงต้องใช้ภาษาที่มันต่างกันด้วยคำตอบนะคะก็คือว่า the cafe is informal and the hotel is formal situation สองตัวนี้มันต่างกันเพราะว่าเวลาเราใช้ภาษาเนี่ยในคาเฟ่เนี่ยเป็นแบบ informal เป็นสถานการณ์แบบว่าคุ้นเคยกันเพราะเขาเป็น local cafe ถูกไหมแต่ at the hotel นะคะ receptionist กับ guest เนี่ยเขาไม่ได้รู้จักกันมาก่อนนะคะเขาก็เลยเป็น formal situation นะคะซึ่ง different tenses ตรงนี้ present and past create the different level of language นะคะตรงนี้ภาษามันก็จะสร้าง level ที่มันต่างกันโดยpast tenses เนี่ย the effect ของมันเนี่ยก็คือมัน create more polite and formal sense การที่เราใช้ past tense นะคะมัน create มันสร้างความรู้สึกว่ามันสุภาพกว่าแล้วมันก็ formal กว่านั่นเองนะคะ so today everyone we are going to learn about how to use past tense to create a more polite and formal situation นะคะSo we call this past tenses for distancings. เราใช้ past tense เพื่อเขาเรียกว่าอะไรเพิ่มระยะความสัมพันธ์ของบุคคลยิ่งเราไม่สนิทกันเท่าไหร่เรายิ่งใช้ past tense มากเท่านั้นนะคะตรงนี้เขาบอกว่า past tense are sometimes used instead of present tenses when we want to sound less direct and therefore more polite. เหมือนที่ครูบอกเลยนะคะว่าเราต้องการใช้ past tense ในการที่เราจะเพิ่มความสุภาพนะคะ we use past tenses in this way when asking a question or making a request เราใช้ past tense เวลาที่เราต้องการที่จะตั้งคำถามนะคะหรือว่าที่เราจะต้องการไปขอร้องให้คนอื่นทำอะไรให้เรานี่นะคะยกตัวอย่างเช่นนะคะ the past simple is used instead of present simple did you want to add anything to the discussion คุณต้องการที่จะเพิ่มอะไรในการประชุมครั้งนี้ไหมนะคะซึ่งจริงๆแล้วประโยคถ้าเราพูดกับเพื่อนโดยทั่วไปก็อาจจะใช้แค่ Do you want to add anything to the discussion? แค่นี้เลยแต่ถ้าเราจะพูดกับคนไม่รู้จักสมมติเป็นการประชุมที่เราไม่รู้จักใครในนั้นเลยนะคะเราต้องการที่จะเพิ่มความสุภาพก็ใช้เป็น Did you want to แบบนี้นะคะหรือ Did you have a particular present in mind? คุณมีของขวัญพิเศษในใจไหมอันนี้อาจจะเป็นคนขายของนะคะถามลูกค้านะคะเป็นไม่รู้จักกันไม่คุ้นเคยกันมาก่อนนะคะแต่ถ้าคุ้นเคยมาก่อนก็อาจจะใช้ได้แบบนี้ไปเลย Do you have a particular person in mind แค่นี้นะคะนะใช้แทนได้เลยค่ะเราแค่เปลี่ยนจาก present simple เป็น past simple นะคะเพื่อที่จะเพิ่มความสุภาพและความ formal มากขึ้นนั่นเองนะคะหรือ the past continuous is used instead of present continuous with verbs such as hopeThink and wonder. บางครั้งนะคะเราก็อาจจะใช้ past continuous นะคะแทนตัว present continuous ได้ในกรณีที่เราใช้ verb hope think แล้วก็ wonder ค่ะถ้ามันมีกริยาสามตัวนี้เข้ามานะคะเราก็อาจจะใช้เป็น past continuous ได้เลยเช่น Were you hoping to travel to Scotland on this visit? คุณจะไปเที่ยวสกอตแลนด์ไหมนะคะในการมาเยี่ยมเยียนเราครั้งนี้ก็เป็น were you hoping แทนที่มันจะใช้เป็น are you hoping to
บบนี้นะคะหรือ What were you thinking of buying Jack for his birthday? คิดว่าจะซื้ออะไรให้แจ็คดีสำหรับวันเกิดของเขาอันนี้เหมือนกับเราพูดกับคนที่ไม่สนิทเนาะแต่ถ้าเราสนิทหน่อยก็ใช้แบบนี้เลยค่ะ What are you thinking of? ง่ายๆนะคะเปลี่ยนจาก present continuous เป็นpast continuous ค่ะโดยที่มีกริยา hope think และ wonder นะคะโอเค sometimes a sentence beginning with a past tense for distancing purposes contains a second clause ถ้าเกิดมันมี clause อยู่2 clause เนาะสมมุติว่าประโยคมันมี2 clause if so the verb in the second clause is usually in a present tenseBecause we are asking someone about a present or future situation. ถ้ามันเป็นแบบนั้นนะคะถ้ามันมี2 clause นะเขาบอกว่ากริยาที่อยู่ใน clause ที่2เนี่ยจะอยู่ใน present tense นะคะแม้ว่าใน clause แรกเนี่ยเราจะทำเป็น past tense เพื่อ create distancing ไปแล้วแต่ใน clause ที่2เนี่ยเรายังคงต้องใช้ verb ที่เป็น present เพราะอะไรเพราะเขาบอกว่าสิ่งที่เราพูดถึงอยู่สิ่งที่เราถามถึงสิ่งที่เรา request เนี่ยมันยังคงอยู่ใน present หรือ future situation นั่นเองนะคะยกตัวอย่างเช่นค่ะ Were you hoping to travel to Scotland while you are visiting the UK? คุณเนี่ยจะไปเที่ยวสกอตแลนด์ไหมในขณะที่คุณเนี่ยมาเที่ยวที่ UK ที่อังกฤษ Were you hoping? ตรงนั้นนะคะเป็นการถามเพื่อ create distancing เพื่อบ่งบอกความ polite นะแต่ while you are visiting the UK ตรงนี้นะคะยังคงเป็นการตั้งคำถามในลักษณะของ future situation ถ้าเราเปลี่ยนเป็น you were visiting the UK มันจะหมายถึงเราพูดถึงเหตุการณ์ในอดีตซึ่งเราพูดถึงอยู่ไหมคะ no ไม่ได้พูดถึงเนาะเราพูดถึงเหตุการณ์ในอนาคตนั่นเองนะคะเพราะฉะนั้นตรงนี้นะคะอย่าลืมนะถ้ามี2 clause นะคะ clause แรกแม้จะทำเป็น past for distancing ไปแล้วแต่ใน clause ที่2เรายังคงต้องใช้ present หรือ future อยู่นะคะเนื่องจากมันพูดถึงเหตุการณ์ที่เป็น present หรือ future นั่นเองนะคะตรงนี้อย่าลืมนะลูกต่อไปค่ะเขาบอกว่า another way to use distancing language is to introduce a question or request with a verb wonder in the past continuousการที่เราจะสร้างประโยคที่เป็น distancing language อีกลักษณะหนึ่งนะคะก็คือการสร้างประโยคที่เป็นประโยคคำถามด้วยการขึ้นต้นด้วยกริยา wonder ค่ะที่อยู่ในรูปของ past continuous นะคะเขาบอกว่า the question and request can be direct or indirect มันอาจจะคำถามที่อยู่หลัง wonder ค่ะอาจจะอยู่ในรูปของ direct หรือ indirect question ก็ได้นะคะเขาบอกว่า direct questions must follow a colon แต่ถ้ามันเป็น direct question นะคะมันจะต้องมีโคลอนนำหน้าคือมันอยู่ตามหลังโคลอนนั่นเองดูอย่างตัวอย่างที่ขึ้นอยู่นะคะ I was wondering colon is there a picnic area around here เห็นไหมหลังจากประโยคนะคะ I was wondering แล้วเขาจบด้วยโคลอนตรงนี้นะคะก็คือเราจะต่อประโยคเป็น direct question ไปเลยก็คือ is there a picnic area around here เครื่องหมาย question มานะคะเป็น direct question แต่ถ้าเราจะทำเป็น indirect question นะคะก็ไม่ต้องใช้โคลอนค่ะก็กลายเป็น we were wondering if you want to travel with us แล้วก็ full stop นะคะเห็นความแตกต่างไหมคะถ้าเป็น direct ค่ะเราจะต้องขั้น I was wondering กับคำถามด้วยโคลอนนะคะแล้วเขียนเป็นประโยคคำถามเลยนะคะจบด้วย question mark นะคะแต่ถ้าเป็นแบบ indirect ค่ะเราจะขั้นด้วย if เนาะตามกฎของการเปลี่ยนเป็น indirect question ธรรมดาเลยแล้วก็จบด้วย full stop นะคะอย่าลืมนะตรงนี้นะคะโอเคเขาบอกว่า in an indirect question following was or were wonderingWe can use the past simple to add another layer of distancing. จำได้ไหมก่อนหน้านี้ที่เราพูดกันไปนะคะเขาบอกว่าถ้ามี2 clause clause แรกเนี่ยเราใช้เป็น past distancing ไปใน clause ที่2เนี่ยมันต้องเป็น present หรือ future นะคะแต่ในกรณีนี้ถ้าเราใช้ was wondering หรือ were wondering ใน clause แรกไปนะคะในส่วนคำถามนะในส่วนคำถามไม่ว่าจะเป็น direct หรือ indirect เนี่ยเราสามารถใช้ past simple ได้ด้วย
พื่อ add another layer เพื่อเพิ่มความสุภาพเข้าไปได้อีกนะคะตรงนี้สามารถทำได้จะทำหรือไม่ทำก็ได้นะคะจะใช้เป็น present เหมือนเดิมก็ได้หรือเราจะเปลี่ยนเป็น past simple ก็ได้นะคะแต่การเปลี่ยนเป็น past simple ก็คือการที่เราเพิ่มความสุภาพเข้าไปด้วยนั่นเองค่ะต่อไปค่ะ we can use wonder in the past simple also เราสามารถใช้ wonder ในรูปของ past simple ก็ได้ไม่จำเป็นต้องเป็น past continuous นะคะใช้เป็น past simple ก็ได้ค่ะ but the verb in the indirect question is usually in the past simple แต่นะคะกริยาที่อยู่ใน indirect question นะคะจะต้องอยู่ในรูปของ past simple เท่านั้นสังเกตนะว่าต่างกับอันเมื่อกี้อันเมื่อกี้ใช้เป็น past continuous เนาะใช้ was หรือ were wondering ประโยคใน indirect question จะใช้ present หรือใช้ past ก็ได้แต่ถ้าใช้ past จะเป็นการ add layer of distancing เข้าไปแต่ในกรณีที่เรานะคะใช้ wondered เป็น past simple ไม่ใช่ past continuous นะคะในประโยค indirect question จำเป็นต้องเป็น past simple ค่ะเก็ทนะตรงนี้เป็นกฎของ indirect question อยู่แล้วนะคะ we wondered if you wanted to travel with us แบบนี้เลยนะถ้าใช้ wondered past simplegริยาใน indirect question ต้องเป็น past simple นะคะตรงนี้จำด้วยโอเคมาทำแบบฝึกหัดกันค่ะดูสิว่าเราเนี่ยจำได้ไหมนะคะในเรื่องของการใช้ past for distancing นะคะโอเค what I would like you to do is to listen to the dialogues and try to tell me which dialogue is informalบอกสิว่า dialogue ไหนเนี่ยมันเป็นแบบไม่เป็นทางการนะคะเดี๋ยวลองฟังนะคะ Unit 2 page 15 exploit exercise 1 listen to the dialogues 1 I was hoping to buy a gold necklace for my wife How much did you want to spend I was wondering if you had something nice for £500 2Did you enjoy your time here in New York? Yes, we had a terrific time. We were very pleased to have you in our hotel. 3. Do you have a table for two available? Do you want to sit inside or outside? We want to sit outside. 4. Victor and I were thinking of inviting you to dinner. Great. When did you want to meet up? We were hoping to see you next week.Okay, now, let's see which dialogue is informal. And the answer is dialogue number 3. ตรงนี้ถ้าไม่ต้องฟังเลยเนาะจริงๆก็ดูรูปประโยคเอาก็รู้เลยเพราะว่าในประโยคอื่นๆนะคะใน dialogue อื่นๆเนี่ยเขาใช้ past กันหมดเลยถูกไหมมี in dialogue 3 that present simple is used ถูกไหมมีแค่ในdialogue ที่3เท่านั้นนะคะที่เขาใช้เป็น present tense นะคะซึ่งแน่นอนมันก็ informal มากกว่าอยู่แล้วนะคะโอเค as your homework I would like you to rewrite the informal dialogue using distancing ให้ลองเปลี่ยนที่เราบอกเมื่อกี้ว่ามันเป็นแบบ informal dialogue ลองเปลี่ยนซิให้มันเป็น formal dialogue จะเปลี่ยนเป็นอะไรได้บ้างนะคะอันนี้เป็นการบ้านเนาะแต่วันนี้ค่ะยังไม่จบเราจะฝึกบอกแค่ว่าอะไรเป็น formal อะไรเป็น formal ไม่ได้มาฝึกการใช้นะคะลองดูซิ in exercise 3 complete the dialogues with verbs from the box ลองดูเขาบอกว่าให้เติมในช่องว่างนะคะด้วยคำในวงเล็บที่เขาให้มา more than one verb may be possible using distancing techniques and wonder think or hopeซึ่งตรงนี้นะคะเราก็จะให้นักเรียนเติมลงไปโดยใช้ distancing technique นะคะซึ่งมากกว่า1คำตอบก็เป็นไปได้นะเป็นไปได้มากกว่า1คำตอบเนาะเดี๋ยวลองทำดูค่ะลองทำดูครูให้เวลา3นาทีในการทำตรงนี้นะคะ You can look at number 1 as your example หนูดูข้อที่1นะคะเป็นตัวอย่างในการทำค่ะ
โอเค time's up หมดเวลาสำหรับการทำแบบฝึกหัดที่3แล้วนะคะเดี๋ยวเราลองมาดูคำตอบกันสิว่าหนูตอบถูกหรือเปล่านะคะข้อ2ค่ะ I was hoping to buy a ticket for the 10 o'clock train เนาะตรงนี้เขาให้ hope มาใช่ไหมก็ hope ใช้กับ past continuous ก็เป็น I was hoping to buy นะคะต่อไปค่ะ B ตอบว่า I am sorry that train has been cancelled a seat on the 11:30 train เขาให้คำว่า want ค่ะกับ book มาตรงนี้เราอาจจะใช้เป็น Did you want to book เป็นคำถามถูกไหมคะ Did you want to book นะใช้แบบนี้นะคะหรือจริงๆแล้วเราจะใช้อื่นๆก็ได้นะอาจจะเป็น I was wondering if you want to book แบบนี้ก็ได้เนาะข้อ3ค่ะ A พูดว่าอะไร I with someone in the admissions office เขาให้คำว่า wonder กับ speak มานะคะก็ใช้อะไรดี I was wondering if I could speak ใช่ไหม I was wondering if I could speak ตรงนี้นะคะมันต้องใช้เป็น indirect เนาะเพราะว่าเขาจบประโยคด้วย full stop นะคะก็เลยต้องใช้เป็น if I could speak นะคะต่อไปค่ะ B no one is available now ไม่มีใครว่างเลย a message แล้วเขาให้คำว่า want กับ leave มาก็คือคุณอยากจะให้โน้ตข้อมูลอะไรไว้ไหมนะคะตรงนี้ก็อาจจะเป็น Did you want to leave a message นะคะ Number 4 A พูดว่าอะไรคะ I need to schedule an important meeting for tomorrow Very good Miss Carter a large meeting room แล้วเขาให้คำว่า want กับ reserve มานะคะก็ง่ายๆเลย Did you want to reserve the large meeting room ใช่ไหมทำเป็น past simple ง่ายๆเลยนะคะ Number 5I have an important essay to hand in tomorrow. Your notes. แล้วเขาให้คำว่า wonder กับ borrow มาค่ะตรงนี้นะคะมันต้องใช้ past continuous กับ wonder อยู่แล้วเนาะก็ต้องเป็น I was wondering อยู่แล้วนะคะแต่นักเรียนสังเกตเนาะจบประโยคด้วย question mark เพราะฉะนั้นตรง I was wondering เนี่ยมันจะตามด้วย direct หรือ indirect question ค่ะแน่นอนว่าจบด้วย question mark ต้องเป็น direct question แน่ๆนะคะมันก็เลยกลายเป็น I was wondering colon นะคะแล้วก็ตามด้วย Could I borrow your notes แบบนี้นะคะโอเคยากไหมคะไม่ยากเลยนะคะสำหรับการใช้ past for distancing ขอให้นักเรียนนะคะไปทบทวนนะคะการใช้ past for distancing เพื่อสร้าง formal and polite situation นั่นเองนะคะอย่าลืมทำกันบ้านนะมีกันบ้านอยู่หนึ่งอันนะคะ and the time is up for today so see you next time bye โอเคครับมาถึงช่วง point นะครับช่วงแรกประเด็นดีนะครับมาดูกันว่าในตอนนี้นะครับมันจะมีประเด็นเรื่องอะไรกันบ้างนะครับสำหรับในเอพิโซดนี้นะครับเราจะได้พบกับเรื่องของ advice นะครับ advice suggestions and invitations โอเคเราอาจจะเคยได้ยิน3คำนี้มาก่อนถูกไหมครับ advice แปลว่าอะไรครับ advice แปลว่าคำแนะนำใช่ไหมครับเหมือนกับ suggestions เลยนะครับ2คำนี้มีความหมายในภาษาไทยเหมือนกันนะครับก็คือคำแนะนำนะครับแต่ว่าทีนี้เราอาจจะมีความสงสัยว่าเอ๊ะแล้ว advice กับ suggestion นั้นต่างกันอย่างไรถูกไหมครับให้ลองนึกถึงคำว่า advisor นะครับ advisor นะครับ advisor หมายถึงอาจารย์ที่ปรึกษาใช่ไหมครับเพราะฉะนั้นคำว่า advice นะครับไม่ว่าจะเป็น advice ที่สะกดด้วย ceแบบนี้นะครับซึ่งจะเป็นคำนามหรือว่า advice ที่สะกดด้วย se ซึ่งเป็น verb เป็นคำกริยานะครับไม่ว่าจะเป็น advice ce หรือ advice se นะครับทั้ง2คำนี้ให้ความหมายในเชิงที่ว่าให้คำปรึกษานะครับเพราะว่า advisor คืออาจารย์ที่ปรึกษานั่นเองนะครับที่ปรึกษานะครับส่วน suggestions นะครับ suggestions แปลว่าคำแนะนำก็จริงแต่ว่าเป็นการให้คำแนะนำในเชิงของการให้ไอเดียสมมุติว่า
เราไม่รู้ว่าจะต้องทําอย่างไรดีใช่ไหมครับเราไปถามเพื่อนคืนนี้เราไปดูหนังที่ไหนกันดีใช่ไหมครับเพื่อนก็อาจจะให้ suggestion ว่าทําไมไม่ลองไปสยามพารากอนหรือว่าไปที่ห้างสรรพสินค้าเซ็นทรัลนะครับอะไรประมาณนี้นะครับเพราะฉะนั้น suggestion จะเป็นการให้คําแนะนําในเชิงของการให้ไอเดียสิ่งที่ควรจะไปทํานะครับอันนี้คือความแตกต่างระหว่าง advice กับ suggestions ในส่วนสุดท้ายนะครับของเอพิโซดนี้นะครับเราจะได้มาเห็นรูปของ conversation ในส่วนของ invitations invitations คือคำเชื้อเชิญนั่นเองนะครับการเชิญชวนจะชวนใครไปทำอะไรก็แล้วแต่นะครับเราจะพูดว่าอย่างไรกันบ้างนะครับจะอยู่ในส่วนของ invitations โอเคทีนี้เรามาดูกันนะครับในส่วนแรกเลยนะครับของ advice กับ suggestions นะครับการให้คำแนะนำนะครับมีคีย์เวิร์ดอยู่3ตัวด้วยกัน3กลุ่มนะครับเราน่าจะคุ้นเคยกันแล้วนะครับคำแรกคือคำว่า should นะครับ should คำที่2คือคำว่า ought to และคำที่3ก็คือ had better โอเคครับ3คำนี้ต่างกันอย่างไรนะครับ should ought to กับ had better ทั้ง3คำนี้นะครับมีความหมายว่าควรทั้งหมดเลยนะครับควรเพราะอะไรครับมันเป็นการให้คำแนะนำไงคุณควรที่จะทำอะไรบางอย่างใช่ไหมครับ youshould do this you should do that you ought to do this you ought to do that หรือ you had better โอเคและความหมายของมันแตกต่างกันยังไงนะครับ had better ในที่นี้หมายถึงว่าถ้าทำอะไรบางอย่างจะดีกว่าเป็นการพูดประมาณว่าถ้าคุณอยากให้อะไรบางอย่างมันดีขึ้นทำสิ่งนี้สิมันจะดีกว่านะครับ you had bettershould กับ ought to นั้นใกล้เคียงกันคือควรที่จะทำนะครับเป็นการให้คำแนะนำแต่ทีนี้ครับถ้าสมมุติว่าเราหวังดีกับเพื่อนล่ะครับเราไม่อยากให้เขาไปทำอะไรบางอย่างนะครับไม่ควรทำเราก็แนะนำในเชิงของการปฏิเสธใช่ไหมครับแล้วรูปปฏิเสธของ should คืออะไรครับพอจะรู้ไหมการปฏิเสธนะครับคำปฏิเสธคือคำว่า not ถูกไหมครับเพราะฉะนั้น should ถ้าจะเป็นการปฏิเสธไม่ควรทำก็คือ should notshould not แบบนี้นะครับ should not ought to ก็เหมือนกันครับ ought to ควรที่จะทำถ้าไม่ควรทำก็ ought not to ใช่ไหมครับought not to ไม่ควรทำแบบนั้นและสุดท้ายครับรูปปฏิเสธของ had better คือไม่ใช่ had not better นะเราเอา not มาไว้หลังสุดเลยนะครับ you had better notสมมุติว่าเช้านี้นะครับเรามีประชุมซึ่งเป็นการประชุมที่สำคัญมากนะครับเพราะฉะนั้นไม่ควรจะไปสายอย่างยิ่ง you had better not be late to the meeting แบบนี้นะครับ had better not ตามด้วย verb infinitive นะครับอ่ะทีนี้เรามาดูการเชื้อเชิญ invitations กันบ้างนะครับการเชื้อเชิญนะครับ invitation มาจากคำว่า invite ซึ่งเป็น verb แปลว่าการเชิญนั่นเองนะครับ invite คือเชิญ invitation คือการเชื้อเชิญนะครับเพราะฉะนั้น invite เรา invite อะไรได้บ้างครับ invite somebody ใครบางคน to something หมายความว่าไงครับชวนเพื่อนไปห้างสรรพสินค้าใช่ไหมครับ somebody ตรงนี้เราก็คือเพื่อนเป็นคนสัตว์สิ่งของใช่ไหมครับเพื่อน to something ในที่นี้ก็คือห้างห้างสรรพสินค้านะครับยกตัวอย่างเช่น I invite John to ชวนจอห์นไปตลาดนัดก็แล้วกันนะครับ I invite John to the flea marketflea market แบบนี้นะครับก็ invite somebody to something ใช่ไหมครับหรือจะบอกว่า invite somebody to do something นะครับ do ตรงนี้คือชวนไปทำอะไรบางอย่างเราชวนจอห์นไป flea market เราชวนเขาไปทำอะไรครับ I invite John to ทำอะไรครับ buyfruits at the market
แบบนี้นะครับ invite John ก็คือ somebody to do something do something ในที่นี้คือ buy fruits นะครับแล้ว location ก็ at the market นี่ก็เป็น invitation อีกแบบนึงหรือถ้าเราจะชวนว่าเฮ้ยไปกันเถอะเคยได้ยินคำว่า let's go ไหมครับ let's go ไปด้วยกันไหมอะไรเงี้ยนะครับ let's go ก็คือ let's บวกกับ verb ที่เป็น infinitive นะครับจะเป็น let's go หรือว่า let's get going ก็ได้นะครับเราไปกันเถอะตรงนี้จะเป็น verb อะไรก็ได้นะครับแล้วแต่เราเลยนะครับ let's go ไปต่อเลยไหมโอเคอันนี้ก็เป็นในส่วนของการเชื้อเชิญนะครับโอเคครับกลับมาดูกันในส่วนของ memory มีสูตรจำนะครับเรื่องของ advice suggestions and invitations นะครับมันก็มีสูตรจำที่ไม่ยากเลยนะฮะเรามาดูไปพร้อมกันเลยนะครับอาจจะท่องเป็นกลอนก็ได้นะครับแต่ถ้าใครนึกจังหวะอะไรออกก็อาจจะร้องเป็นเพลงก็ได้นะครับแล้วแต่เลยนะครับผมจะให้แบบนี้แล้วกันนะครับลองดูไปพร้อมกันนะครับ you should dress up ออกไปข้างนอกฉันอยากบอก would you like to join me อยากไป GG I'd love to แต่หน้าหดหู I'm afraid I can't โอเคครับใน4ประโยคนี้มีอะไรกันบ้างนะครับเราเห็น you should dress up เป็นการให้อะไรครับเป็นการให้คำแนะนำใช่ไหมครับควรที่จะ dress up เป็น phrasal verb เอาคำว่า dress กับ up มารวมกันมีความหมายว่าแต่งตัวเพื่อที่จะออกไปเที่ยวใช่ไหมครับ you should dress up ออกไปข้างนอกฉันอยากบอก would you like to join me would you like เป็นอะไรครับเป็นการเชื้อเชิญแบบสุภาพนะครับ join me ก็คือไปด้วยกันไหมนะครับ join me ไปด้วยกันไปแต่งตัวสิแล้วเดี๋ยวเราออกไปข้างนอกด้วยกันนะครับ you should dress up would you like to join me นะครับถ้าเราอยากจะไป GG อยากไปด้วยจริงๆเลย I would love to I ตรงนี้นะครับเป็น contraction ย่อมาจาก I would ย่อสั้นๆว่า I'd แบบนี้นะครับ I apostrophe D นะครับ I'd love to ฉันอยากไปมากๆเลยแต่หน้าหดหู I'm afraid I can't อันนี้ในกรณีที่เราต้องปฏิเสธ invitation เราไม่สามารถไปได้นะครับI'm afraid I can't. Afraid ตรงนี้มีความหมายว่าเกรงว่าฉันเกรงว่าฉันไม่สามารถไปได้อาจจะติดธุระหรือว่าจะต้องไปเรียนหรือว่าไปทำอย่างอื่นนะครับก็เลยน่าเสียดายน่าหดหู่จริงๆที่ไปไม่ได้นะครับเรามาทบทวนอีกสักครั้งหนึ่งดีไหมครับทั้ง4ประโยคนี้เลยนะครับเป็นสูตรจำของ advice, suggestions and invitations นะครับพร้อมๆกันนะครับ you should dress up ออกไปข้างนอกฉันอยากบอกWould you like to join me? อยากไป GG I'd love to แต่หน้าหดหู I'm afraid I can't แค่นี้เองครับง่ายไหมครับถ้าเราท่องได้นะครับแค่นี้เราก็สามารถที่จะเข้าใจบริบทของการให้คำแนะนำนะครับแล้วก็การเชื้อเชิญนะครับอาจจะมีการตอบรับที่เป็นเชิงบวกหรือเป็นเชิงปฏิเสธก็ได้นะครับก็จบลงแล้วนะครับสำหรับส่วนของ memory นะครับเดี๋ยวเรามาดูพาร์ทต่อไปกันเลยครับโอเคครับในส่วนสุดท้ายของเอพิโซดนี้นะครับ one page เอาไว้หน้าเดียวนะครับเรามาดู recap มาสรุปกันนะครับว่าในตอนนี้นะครับเราได้เจอกับอะไรกันไปบ้างเราได้เจอการให้คำแนะนำใช่ไหมครับ suggestions กับ advice ใช่ไหมฮะคีย์เวิร์ดที่เราต้องมองหานะครับจำได้ไหมครับ3คำนี้นะครับ should ought to กับ had better you should go นายควรจะไปหรือว่าถ้าเกิดไม่อยากให้สอบตกก็ you should studyถ้าจะให้ชัวร์นะ you had better study for the exam tonight นะครับจะดีกว่าถ้าทำแบบนี้นะครับตรงนี้ก็ตามด้วย verb infinitive ไปอย่างที่เรารู้นะครับเพราะว่า3ตัวนี้เป็น modal verb นั่นเองนะครับ should ought to กับ had better ถ้าเราจะแนะนำในเชิงปฏิเสธไม่ควรทำก็เป็น should not ใช่ไหมฮะ should not เราก็ย่อเป็น n apostrophe t แบบนี้นะครับ ought not to เอา not มาใส่ตรงนี้หรือ had better not เอา not มาใส่หลังสุดเลย you had better not be late to the meeting หรือว่า to class ก็ได้นะครับอย่ามาสายเชียวนะเดี๋ยวครูล็อกห้องไม่ให้เข้านะครับจะต้องนั่งเรียนอยู่หน้าห้องสวยเลยนะครับหรือถ้าเป็น invitation นะครับการเชื้อเชิญ I'd like to invite you to อันนี้คืออะไรครับ inviteSomebody to something นะครับอันนี้คือ somebody sb to something sth ตรงนี้อาจจะเป็นอะไรครับ to
A party. I'd like to invite you to a party. ใช่ไหมครับหรือ would you like to would you like to หรือ would you care to เป็นการอะไรครับเชื้อเชิญว่าเฮ้ยมาทำสิ่งนี้ไหมนะครับ would you like to get a drink สมมติว่าเราหิวน้ำเราก็ชวนเพื่อนไปทานน้ำด้วยกันนะครับ would you like to get a drink together อะไรประมาณนี้นะครับ let's เป็นการเชื้อเชิญพวกเราไปกันไหมบวกกับ infinitive นะครับ let's go shall weแค่นั้นเองนะครับไปด้วยกันไหมไปไปเลยแล้วกันนะอะไรประมาณนี้แล้วก็อันสุดท้ายนะครับเราได้เห็นไปก็คือ how about seeing a movie tonight คืนนี้ไปดูหนังกันไหม how about getting something to eat how about going to the market how about อะไรก็ตามนะครับไม่ว่าจะเป็น noun หรือgerund verb เติม ing นะครับตาม how about ได้เลยเป็นการเชื้อเชิญเชิญชวนแล้วถ้าเราต้องตอบรับล่ะครับตอบรับคำเชิญในเชิงบวกเราก็บอกว่า that's a great idea เป็นความคิดที่เจ๋งมากเลยยอดเยี่ยมหรือถ้าอยากไป GG I'd love to ง่ายๆแค่นี้เองนะครับ I'd love to ฉันอยากไปแน่นอนนะครับถ้าต้องปฏิเสธครับ sorry but I'm afraid I can't อาจจะมี make it ด้วยนะครับถ้าสมมุติว่าไม่สามารถไปได้ I'm afraid I can't make it หรือ sorry but I don't think I can make it นะครับนี่เลยครับ I'm afraid I can't อย่างที่บอกนะครับหรือไม่ไปดีกว่า I would rather not ก็คือไม่อะไรบางอย่างเนี่ยจะดีกว่าพรุ่งนี้จะสอบแล้วเพื่อนชวนไปเที่ยวบอกไม่ไปจะดีกว่าไม่งั้นเดี๋ยวพรุ่งนี้สอบไม่ผ่านนะครับก่อนจากกันนะครับฝากคำคมไว้ประโยคนึงนะครับโดย Coco Chanel นะครับ Coco Chanel เขาบอกว่า Don't spend time beating on a wall hoping to transform it into a door Coco Chanel เป็นนักออกแบบเสื้อผ้าชาวฝรั่งเศสนะครับซึ่งเคยมีชีวิตอยู่เมื่อหลาย10ปีมาก่อนนะครับในช่วงของสงครามโลกครั้งที่1นะครับเป็นชาวฝรั่งเศสเธอก่อนหน้าที่จะโด่งดังแล้วก็สร้างแบรนด์ของ Chanel ขึ้นมาเนี่ยก็มีความลำบากในชีวิตมากมายนะครับแต่ก็ท้ายที่สุดก็เริ่มเป็นที่รู้จักหลังจากที่ได้ลองไปร้องเพลงนะครับแล้วก็มีคนเนี่ยขอให้เธอเค้าเรียกว่าร้องเพลงนึงขึ้นมานะครับแล้วก็คนชอบมากแล้วก็พอร้องเพลงนี้จบแล้วนะครับเพลงนั้นมีชื่อว่าเพลงนั้นนะครับมีชื่อว่ากีตาวูโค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 สะกดงี้นะครับกีตาวูโคโคพอร้องเพลงนั้นจบนะครับคนดูชอบใจเขาก็เลยตะโกนว่าโคโคชาแนลโคโคชาแนลก็หลังจากนั้นเป็นต้นมานะครับคนก็รู้จักเธอในนามของโคโคชาแนลนั่นเองนะครับความหมายของคำคมนี้นะครับบอกว่า don't spend time beating on a wallอย่าเสียเวลาในการอะไรครับทุบตี beating คือทุบตีใช่ไหมทุบตีอะไรครับกำแพงอย่าเสียเวลากับการทุบกำแพงโดยที่มีความหวังว่าจะเปลี่ยนมันเปลี่ยนกำแพงให้เป็นประตูนะครับกำแพงก็คือกำแพงครับประตูคือประตูอย่าเสียเวลาไปทุบกำแพงเพื่อที่ให้มันกลายเป็นประตูนะครับทางที่ดีคือให้เรามองหาโอกาสในที่อื่นที่เหมาะสมกว่าไปเดินหาประตูดีกว่าครับถ้าประตูนึงบานนึงปิดก็จะมีหน้าต่างอีกบานนึงเปิดถูกไหมครับก็เหมือนกับการเรียนภาษาอังกฤษเหมือนกันนะครับก็จบลงนะครับสำหรับในตอนนี้นะครับแล้วเดี๋ยวพบกันใหม่ในตอนหน้านะครับกับคุณครูพี่พีทนะครับ Onet Conversation นะครับบ๊ายบายผลิตรายการโดยสำนักงานคณะกรรมการการศึกษาขั้นพื้นฐาน